ఎక్కడ చూసినా ఏ పల్లె చూసినా ఉదయం లేవగానే ఇండ్లపై వానర సైన్యమే కనిపిస్తుంది. ఇండ్లను పూర్తిగా ధ్వంసం చేస్తూ మనుషుల కన్నా కోతుల గుంపులే కనిపిస్తూ భయభ్రాంతులకు గురి చేస్తున్నాయి అంటూ ప్రజలు ఇబ్బందులు పడుతున్నారు. రామగుండం, అంతర్గాం, పాలకుర్తి మండలాల్లో వివిధ గ్రామాల్లో ఏ పల్లెను చూసినా కోతులే కనిపిస్తున్నాయి. తాజాగా రామగుండం నియోజకవర్గంలో కోతులు గుంపులుగా అటు పంట పొలాలపై దాడి చేస్తున్నాయి. గ్రామాలలో ఆహారాన్ని వెతుక్కోవడానికి ఎంత దాడికైన ప్రయత్నం చేస్తుంటాయి. గ్రామాలలో ఇంటి నుండి బయటకు వెళ్లాలంటేనే భయపడుతున్నారు. ఏది